เริ่มพิธีสวดมนต์ กราบบูชาพระบรมสารีริกธาตุ และรับฟังธรรมจากครูบาอาจารย์ที่มหาเจดีย์ศรีสามหมื่นทุ่ง วันที่ 5 ธันวาคม 2568 เวลา 7 นาฬิกา 30 นาที พระสงฆ์ออกบิณฑบาตรอบลานวัด ต่อด้วยพิธีน้อมสักการะพระรูปสมเด็จพระเจ้าตากสินมหาราช ทรงบัลลังก์ พร้อมชมการแสดงชนเผ่าพื้นเมือง และกิจกรรมแบ่งน้ำใจสู่ชาวดอย โดยมีพระอาจารย์เชา ชวนะปัญโญ เจ้าอาวาสวัดป่าบ้านมูเซอสามหมื่นทุ่ง และวัดป่าสุทธิธรรมมงคล อำเภอแม่สอด จังหวัดตาก เป็นประธานสงฆ์ ผู้ที่สนใจเข้าร่วมกิจกรรมมหาบุญ ธรรมญาตราบูชาพระธาตุในครั้งนี้ สามารถแจ้งความจำนงเพื่อลงทะเบียนเข้ามาได้ ตั้งแต่บัดนี้เป็นต้นไป เอเหระนี้มาปบมาปะกับญาติกับโยม ต้านผู้ฟังตังหลายอีกเช่นเคย ปะกั๋นอีกเช่นเคย เป๋นประจ๋ำนะ เป๋นประจ๋ำ ทุกวัน ทุกวัน ในเวลาเดียวกั๋นนี้ และก็ทางสถานีวิทยุแห่งนี้ เป๋นเวลา 30 นาที โดยประมาณ ตี้อาตมาภาพจะนำรายก๋านนี้ปบปะญาติปะโยม ต้องขออนุโมทนาขอบใจ๋ในน้ำจิตน้ำใจ๋ของญาติโยมทุกท่านทุกคน ตี้ติดต๋ามฟังรายก๋านนี้มาด้วยดีตลอด ขอบใจ๋นักๆ ขอบใจ๋หลายๆ ต่อไปเฮามาไหว้พระรัตนตรัย และมาสวดมนต์โดยย่อโดยสังเขป ร่วมๆ กั๋น เพื่อเป๋นมังคละ เป๋นมงคลต่อชีวิต ตั้งใจ๋เน่อ ญาติโยมเน่อ อะระหังสัมมาสัมพุทโธ ภะคะวา พระผู้มีพระภาคเจ้า เป๋นพระอรหันต์ ดับเพลิงกิเลสเพลิงทุกข์สิ้นเชิง ตรัสรู้ชอบได้โดยพระองค์เอง พุทธัง ภะคะวันตัง อะภิวาเทมิ ข้าพเจ้าอภิวาทพระผู้มีพระภาคเจ้า ผู้รู้ผู้ตื่นผู้เบิกบาน กราบพระพุทธ สวากขาโต ภะคะวะตา ธัมโม พระธรรมเป๋นธรรมตี้พระผู้มีพระภาคเจ้าตรัสไว้ดีแล้ว ธัมมัง นะมัสสามิ ข้าพเจ้านมัสการพระธรรม กราบพระธรรม สุปฏิปันโน ภะคะวะโต สาวกสังโฆ พระสงฆ์สาวกของพระผู้มีพระภาคเจ้า ปฏิบัติดีแล้ว สังฆัง นะมามิ ข้าพเจ้านอบน้อมพระสงฆ์ กราบพระสงฆ์ นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ สะยันตุ นิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโภ สะกุณัสสะ สะโท ปาปะกะโหตุ สุปินัง อะกันตัง พุทธานุภาเวนะ วินาสะเมนตุ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ ยันตุ นิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโภ สะกุณัสสะ สะโท ปาปะกะโหตุ สุปินัง อะกันตัง ธัมมานุภาเวนะ วินาสะเมนตุ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัตถะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ยันตุ นิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโภ สะกุณัสสะ สะโท ปาปะกะโหตุ สุปินัง อะกันตัง สังฆานุภาเวนะ วินาสะเมนตุ วิปัสสิสะ นะมัตถุ จักขุมันตัสสะ สิริมัตถุ สิกิสสะปิ นะมัตถุ สัพพะภูตานุกัมปิโน เวสสะปุสสะ นะมัตถุ นะหะตะกัสสะ ตะปัสสิโน นะมัตถุ กะกุสันทัสสะ มาราสีนะ ปะมัตถิโน โกณะกัมมะนัสสะ นะมัตถุ ปะมะนัสสะ วุสีมัตถุ กัสสะปะสะ นะมัตถุ วิปะมุตตัสสะ สัพพะทิ อังคีรสัสสะ นะมัตถุ สักกายะปุตตัสสะ สิริมัตโต โย อิมัง ธัมมะเทเสสิ สัพพะทุกขะปะนุทานัง เย จะปิ นิพพุตา โลเก ยะถาภูตัง วิปัสสิสุง เต ชะนา อะภิสุนา มะหันตา วิตัสสะ รัตถะ วิชชาจะระณะ สัมปันนัง มะหันตัง วิตัสสะ รัตถ วิชชาจะระณะสัมปันนัง พุทธัง วันทามะ โคตะมันติ โพชฌังโค สะติสังขาโต ธัมมานัง วิจะโย ตะถา วิริยัมปีติ ปัสสัทธิ โพชฌังคา จะ ตะถาปะเร สะมาธุเปกขาโพชฌังคา สัตเตเต สัพพะทักขิณา มุนินา สะมะทังคะตา ภาวิตา บะหุลีกะตา สังวัตตันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจะวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกัสมิง สะมะเย นาโถ โมคคัลลานัญจะ กัสสะปัง กิลาเน ทุกขิเต ทิสสะวา โพชฌังเค สัตตะ เทสะเย เต จะ ตัง อะภินันทิตวา โรคามุจจิงสุ ตังคะเณ เอเตนะ สัจจะวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกะทา ธัมมะราชาปิ เกลัญเญนะ อะภิปปี้ริโต จุณฑะเถเรนะ ตัญเยวะ บะณาเปตวานะ สาทะรัง สัมโมทิตวา จะ อาพาธา ธัมมา วุฑฒาสิ ฐานะโส เอเตนะ สัจจะวัชเชนะ โสตถิ เต โหตุ สัพพะทา ปะหีนา เต จะ อาพาธา ทินนานัมปิ มะเหสีนัง มัคคาหัตถะกิเลสา วา ปัตตานุปัฏฐิธัมมะตัง เอเตนะ สัจจะวัชเชนะ โสตถิ เต โหตุ สัพพะทา ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สะทา โสตถิ ภะวันตุ เต โดยบทพุทธานุภาพ ธัมมานุภาพ สังฆานุภาพ บทสาธยายมนต์อันศักดิ์สิทธิ์ โดยจิตอันตั้งมั่นอาตมาภาพ ขออำนวยอวยปอนเอื้อแก่ญาติแก่โยม ต้านตังหลายทุกสารทิศ อันเป๋นมิตรในตางธรรม ตึงญิงตึงจาย ตึงหนุ่มตึงก๋ำ ตึงเฒ่าตึงแก่ และต๋นข้าพเจ้า แม่นว่าได้ทรงโรคาพยาธิ อันร้ายอันหนัก อันเบาตึงนอกก๋ายในก๋าย กิ๋นยาก็บ่หาย ฉีดก็บ่หาย หมอรักษาก็บ่หาย ขอบทพุทธคุณ ธรรมคุณ สังฆคุณ จงก๋ำจัดหื้อโรคาพยาธิเหล่านั้น บ่ว่าหนักว่าเบาในก๋ายนอกก๋ายนั้น หื้อวินาศสันตุ หื้อหาย และอย่าได้มาก้ำมาก๋าย ก็มีสุขภาพก๋ายใจ๋อันแข็งแรง มีความสุขก๋ายสบายใจ๋ แม่นว่าเดินตางไปเหนือใต้ตกออกไก๋และใก้ ขอเดินตางด้วยความปลอดภัย ปราศจากอุปัทวะกังวลอันตรายต่างๆ ไปก็หื้อมีโจค มาก็หื้อมีชัย หื้อมีสติและปัญญา จ๋ำเริญในกิจก๋ารงานในหน้าตี้ อายุ วัณโณ สุขัง พลัง กรมอุตุบอกตักเตือน เรื่องลมหนาว เรื่องอากาศ น้องตองวันนี้ เวลาขณะนี้ องศานั้น 9 เน่อ หนาว บางตี้ก็ยังต่ำกว่านี้ 3-4 องศา บางตี้ก็ลบ อย่างดอยอินทนนท์นี่ลบแน่ ป้อออกแม่ออก บางท่านบางคนมานั่งอู้กั๋น หนาวกับฮ้อนมึงเอาตางใด บางทีก็ถามเปียตุ๊เจ้า ตุ๊ลุง ฤดูหนาวฤดูฮ้อนตุ๊ลุงชอบอย่างใด ก็ชอบตึงสองเนาะ โอ้ อย่างนั้น เปิ้นหื้อเลือกเอาอย่างเดียวนะ ถ้าเลือกก็เลือกเอาหนาวเนี่ย ฮ้อนนั่งตี้ไหนมันก็ฮ้อน อยู่ในห้องก็เหงื่อไหลปึ๊กปึ๊กปึ๊ก นั่งเตศน์ก็เหงื่อไหลใคย้อย เอาพัดลมมาปัดมาเป่า เป่าตังหลังก็เป๋นหวัดนะเมาะ แพ้ แต่หน้าหนาวนี่ต้องเปิดพัดลมต้องหยัง ถ้ามันหนาวก็ตุ้มผ้าเหีย นอนเมื่อคืนก็ห่มผ้าเหีย อู้กั๋นอย่างเงี้ย แล้วโยมเนาะ ชอบฮ้อนเนาะ ชอบฮ้อน ไปไหนมันต้องเปลืองเอาผ้าไปตวยนัก ไปชุดเดียวก็เปาะ นอนไหนก็นอนได้ ก็มีหมอนเต๊อะเนี่ย บางคนเฮานานาจิตตังเนาะ ต่างจิตต่างใจ๋ อย่างญาติโยมบางคน โอ้ หนาวใบ้หนาวบอด หลวงป้อ หลวงป้อหนาวว่า โอ้ ก็หนาวอย่างเดียวกั๋นนะ เอาไปผ่อกับโยมตังหลาย บนดอยอินทนนท์กา ตี้รีสอร์ทต่างๆ กา ตี้อากาศมันเย็นๆ อย่างดอยอินทนนท์เนี่ย เปิ้นยังไปโต้ลมหนาวกั๋น เอาเต็นท์เอาหยังก๋างกั๋น ไปเป๋นครอบครัวก็มี ไปกับเปื้อนกับฝูงก็มี ก็มีนะ ตี้ไปหนาวต๋ายก็มีนะ กลับมาสุขภาพบ่ค่าอาละเลยนะ เพราะไปเจออากาศมันเย็นล้ำไป แต่คนเฮาก็ไปโต้ลมหนาวกั๋น ปิ๊กมาก็มาอู้กั๋นฟังลอ ได้ยินก็อู้ฟังนะ โอ้ บ่ฮ้ายบ่ดีนี่ บ่มีความอดความทนนี่บ่พดเน่อ หนาวใบ้หนาวแง้ว อี้ลอ หนาวแต๊หนาวว่า เอ้า ถ้าใผไปนี่ตึงฮู้ เนาะ ตึงมีอดมีทนนี่ตึงอยู่บ่ได้ หนาวอย่างอั้นบ่ล้ำบ่เหลือ อี้ลอ หนาวใบ้หนาวแง้ว ก็ยังมาโอ้มาอวดเปิ้นอยู่ ก็มันตึงหนาวเนี่ย ก็เฮาก็ตึงเข้าทดลองบอกว่ามันแต๊บ่แต๊เนาะ มันก็เป๋นเรื่องของแต่ละคนแต่ละท่าน ญาติโยมคนเฮาเนี่ย มันอยากจะลอง มันก็จ๋ำเป๋นต้องลอง กำว่าลองตั๋วนี้ ถ้าลองในสิ่งดีก็ดีนะ ลองสิ่งบ่ดีมันก็บ่ดีนะ บ่เกยกิ๋นเหล้า ลองกิ๋นผ่อ ดื่มผ่อ บ่เกยเสพยาก็ลองเสพผ่อสักเตื้อสองเตื้อ เอาเข้า เข้ามาทดลอง มาเซาะหาคนเดียว ซื้อคนเดียวมากิ๋น ลองแอ่ว ลองกิ๋น ลองอย่างอั้นอย่างอี้ ในสิ่งตี้บ่ดี มันก็บ่ดีกับตั๋วตน ถ้าลองสิ่งดี อาจจะลองไหว้พระสวดมนต์สักกำบ่ ลองฮักษาศีลกำบ่ ลองทำบุญตักบาตร ลองเข้าวัดเข้าวา ลองไปกราบไปไหว้กำบ่ เนี่ย ลองในตางตี้ดี มันก็จะดี เป๋นมังคละ เป๋นมงคล ฉะนั้นญาติโยมต้านผู้ฟังตังหลาย ตะวานี้มาจ๋นเถิงปัจจุบันนี้ก็ดีใจ๋ละ ได้แหม 1 วัน 24 ชั่วโมง โยมก็ดีใจ๋ อาตมาก็ดีใจ๋เนาะ เนาะ ได้ 24 ชั่วโมง ตะวากิ๋นข้าวงายแล้วก็นั่งเตสน์ธรรมอะนะ บันทึกเสียงธรรมะได้ 2-3 ชั่วโมง ปั๋นปอนวันเกิด ปั๋นปอนตานหาคนต๋ายอะ เปิ้นมาตานดูเนาะ จ๋นค่ำจ๋นมืด พักผ่อนก็มาจ๋นเถิงปัจจุบันบ่าเดี่ยวเนี้ย ตะวานี่บ่ได้ออกวัดไปไหนสักตี้อะ วันตี้ 5 นี่เนาะ วันตี้ 5 ตี้จะเถิงนี่นะ วันตี้ 5 ปะกั๋นเน่อ ตี้วัดบ้านมอน อำเภอสันก๋ำแปง จังหวัดเจียงใหม่ เปิ้นตั้งธรรมหลวง นิมนต์ตุ๊ลุงไปเตสน์กัณฑ์ตี้ห้านะ เตสน์กับเนื้อธรรมนะ เตสน์กับเนื้อธรรม นะโมตัสสะ ภะคะวะโต เนี่ย ไปปะกั๋นนะ ตี้วัดบ้านหมอน แล้วก็วันเดียวกั๋นนะ สมัยเวลาเดียวกั๋นตวย บ้านหมอนเนี่ยก็เตี้ยงเกิ่งเนี่ย วัดก๋างเวียง อำเภอป๊าว ทำบุญอายุวัฒนมงคล สาธุเจ้าหลวงวัดก๋างเวียง ก็จะเอาเวลาบ่ายนะ แต่คงจะกิ๋นข้าวงายแล้วจะไปละนะ จะไปละนะ เพราะต้องรีบมาป๊าว วันนั้นนั่งฉันข้าวในรถแน่นอน กิ๋นข้าวในรถนี่ก็ลำดิ่มกั๋น ญาติโยม มันกระตกกระตกกระตก แล้วมันแน่นเลย มันตอกตวยอะตะ เป๋นอันลำอันดีกะ น้ำพริกแดงเหียเนาะ ข้าวเหนียวเหีย อี้นะ อ้าว จ้ำเน่อ จ้ำเน่อ ลำนะ ลำ นะ วันตี้ 5 ไปปะกั๋นตี้หั้นนะ วันตี้ 8 นี่ก็ญาติโยมต้านตังหลาย ปะกั๋นตี้วัดห้องจ๊างเน่อ ตำบลต้าตุ้ม อำเภอป่าซาง เปิ้นมีงานเข้ากรรมเฮ้ย เข้ากรรมตี้วัดห้องจ๊าง ต้าตุ้มป่าซาง แล้ววันเดียวกั๋นนั้น เปิ้นจะฉลองก๋าตั้งเจ้าคณะอำเภอใหม่ วัดพระธาตุดอยสุนันทา อำเภอแม่แตง ก็กี่ขั้นตอนแล้วตุ๊ลุงจะไปเน่อ ต้านพระครูเน่อ เพราะเมื่อคืนจะต้องไปเตสน์เตสนาธรรมอยู่ งานเข้ากรรม แล้วก็อีกวันนึ่ง วันตี้ 18 ศรัทธาวัดต้นแงะ ตำบลประตู๋ป่ากั๋นเนาะ อำเภอเมือง จังหวัดลำพูน เปิ้นก็เข้ากรรมตี้วัดลอ ครูบาอาจ๋ารย์เปิ้นเข้ากรรมตี้วัดต้นแงะ ก็เวลาสัก 8 โมงเมื่อคืน เฮาไปปบไปปะกั๋นเนาะ ต้องขออนุโมทนาขอบใจ๋ต่อญาติต่อโยม ทุกท่านทุกคนตี้มีจิตมีใจ๋ใค่ฟังธรรมเตสนา ฉะนั้นตุ๊เจ้าจะไปปบปะกับญาติกับโยม ก๋านกิ๋นก๋านตานก๋านทำบุญอย่างเนี้ย ญาติโยม มันตี้มีมาเมินแล้วลอ ยกตั๋วอย่างสักครั้งนึ่งเนาะ นางสุชาดาเนี่ย เป๋นลูกเป๋นเต้าของกะตุมปี แห่งจาวบ้านเสนานิคม ตำบลอุรุเบลา มีความปรารถนาตี้จะทำก๋านบวงสรวงเตวดาลอ ก็เลยหุงข้าว ทำข้าวมธุปายาส ข้าวสุกอันเนี้ย เปิ้นหุงด้วยน้ำนมงัว เอ้า เอางัวจะเป๋น 500 ตั๋ว คัดมาเลี้ยงมาเลี้ยงมา ก็เอายอดมากำแล้วเนาะ นอกจากนั้นเมื่อทำข้าวเรียบร้อยแล้ว ก็จัดลงในถาดละ นำไปตี้ใต้ต้นไม้ เวลานั้นพระสมณะโคดมเนี่ย ได้นั่งอยู่ตี้หั้น นางสุชาดา โอ้ เตวดาลุเนี่ย ก็จึงเอาข้าวปายาสเนี่ย เข้าไปถวาย ในเวลานั้นบาตรของพระองค์นั้นน่ะ มันบ่มีเนาะ มันอันตรธานหายไป พระองค์ก็จึงทรงฮับข้าวมธุปายาส ตึงถาดนั้นน่ะ โดยพระหัตถ์ด้วยมือของพระองค์เอง แล้วก็ทอดพระเนตรดูนาง นางทราบว่าอาหาร ก็จึงทูลนั้นน่ะถวายถาด แล้วก็กลับไป ส่วนพระพุทธองค์นั้นยังบ่ได้ตรัสรู้เตื้อ ก็ถือเอาถาดข้าวมธุปายาส ตี้นางเอาไปถวายนั้นน่ะ โยมตังหลาย เสด็จไปตี้ริมฝั่งแม่น้ำเนรัญชรา หลังจากตี้ปั้นข้าวได้ 49 ก้อนนี่นะ แล้วก็เสวยข้าวประหยัดจ๋นหมดแล้ว ก็เอาถาดทองนั้นน่ะ โยมตังหลาย เอาไปลอยตี้น้ำเนรัญชรา พระองค์ก็ตั้งจิตอธิษฐาน ถ้าว่าจะได้ตรัสรู้เป๋นอนุตตรสัมมาสัมโพธิญาณ ขอหื้อถาดนี้ลอยทวนน้ำขึ้นไป ถาดนั้นก็ลอยทวนกระแสน้ำ ม่องล่อง ม่องล่อง ก็ดิ่งลงไปแหละ โยมตังหลาย ดิ่งลงไป ถาดนั้นก็ไปกระทบถาดตี้พุทธเจ้าต๋นก่อนมานั้นน่ะ ดังกิ้งกั๋นเนาะ ตุ๊ลุงหันก็บ่หัน ดังกิ้งกั๋น เต้า พญานาคมันนอนหลับ เหมือนได้ เหมือนว่าสะดุ้งตื่นลง โอ้ พระพุทธเจ้าเกิดแหมแล้ว ตะวานี้ก็เกิด วันนี้ก็จะเกิดแหมแล้ว ไอ้เหรอ แล้วก็หลังจากตี้ลอยถาดแล้วก็เสด็จมาตี้ต้นศรีมหาโพธิ์ เวลานั้นญาติโยมก็มีบุรุษสองคนหาบหญ้ามา จื้อว่าโสธิยะพราหมณ์ พระสมณะโคดมก็เลยถวายหญ้าตี้ระหว่างตางนั้นน่ะ พระองค์ก็เอาหญ้าตี้โสธิยะพราหมณ์ตานนั้นน่ะ ขนาดตานหญ้านะ ก็เอาไปทำเป๋นบัลลังก์ใต้ต้นศรีมหาโพธิ์ ญาติโยมต้านตังหลาย แล้วก็เสด็จนั่งขัดสมาธิ ขดถวายเวิ้นนั่นนะกะ ก็บิ่นหน้านี้ไปตางทิศตะวันออก นะ หันหลังไปตางทิศตะวันตก เวลานั้นพระมหาบุรุษ หรือว่าพระสมณะโคดมเนี่ย ยังบ่ได้บรรลุเป๋นพระสัมมาสัมโพธิญาณเตื้อ ก็ได้ตั้งจิตอธิษฐานว่า ถ้าบ่ได้บรรลุเป๋นพระสัพพัญญู เป๋นพุทธเจ้าจะบ่ยอมเสด็จลุกขึ้น ก็นั่งอยู่ตี้หั้นจ๋นว่าพระวรกายนั้นญาติโยม เหี่ยวแห้ง แห้งเหือดไปหมด เหลือแต่กระดูกกับหนังหุ้มกั๋น เวลานั้น สมัยนั้นญาติโยม ตี้ก่ำลังบำเพ็งอยู่นั้น ก็มีพญามารลง ก็ว่า เออ มหาบุรุษคนเนี้ย ต๋นเนี้ย จักได้สำเร็จเป๋นพุทธเจ้า พญามารนั้นก็ยกเหล่าเสนามารตังหลายมาประจน ต่างก็แสดงฤทธิ์ต่างๆ นานา เปื้อหื้อมหาบุรุษได้ตกอกตกใจ๋ แล้วก็จะได้หนีไปตี้อื่นเนี่ย มารเหล่านี้คือตั๋วกิเลส ขันธมาร กิเลสมารหมู่เนี้ย โยมตังหลาย ตี้มาผจญ มันเหมือนเฮานั่งสมาธิภาวนาเนี่ย มารจึงมารบกวนหรอก ก็เดี๋ยวเสียงหมาพ่อง เสียงคนพ่อง เสียงรถพ่อง ได้ยินเสียงนั้นเสียงนี้ ขะลึ่งบึ้งบั้งพ่อง ก็เดี๋ยวคนนั้นมาฮ้อง คนนี้มาฮ้อง สะปะสะเปด อันนี้มาตางหู เพราะต๋าหลับก็ได้หันนั้นหันนี้อยู่เอี้ย ก๋ายได้สัมผัสของแข็งนั่งบ่ม่วนโอ้ยเอี้ย หรือบางอันก็มีความอยากก็ได้นั้นก็ได้นี้ กึ๊ดไปสะปะสะเปด จิตใจ๋ลอยม่องม่องม่อง อยู่ตี้หนองตองกึ๊ดไปเถิงกรุงเทพฯ ปู้นเนี่ย อยู่ตี้วัดหนองตองกึ๊ดไปตี้หั้น กึ๊ดไปตี้นี่ อยู่ตี้สารภีกึ๊ดไปเผียอำเภอแม่ริม กึ๊ดไปเผียต่างประเทศเนี่ย เนี่ยมันเป๋นมารเนาะ เกิดจากขันธ์ตังห้า รูป เวทนา สัญญา สังขาร วิญญาณเนี่ย โยมตังหลาย มันมารบกวนด้านจิตใจ๋ กว่าจะดับพญามารหมู่นี้ได้เนี่ย โยม โอ้ เป๋นสิ่งตี้ยาก เป๋นสิ่งตี้ลำบาก แต แต่ก็บ่เหลือความสามารถของพระพุทธเจ้าญาติโยม ก๋ำจัดพญามาร แล้วเฮาก็หันว่าเวลานั้นมีแม่พระธรณีเนาะ ผุดขึ้นมาบีบมวยผมเป๋นน้ำท่วมหมู่มาร มารหมู่นั้นก็ต๋าย ไหลน้ำไป นั่นก็คือขันติ คือความอดทน ความอดกลั้น แม่พระธรณีก็คือปฐวีแผ่นดินเฮาเนี่ย โยมตังหลาย มีความอดทนอดกลั้น สุมาเต๊อะ ใผจะถ่ายหนักถ่ายเบา ใผจะขุดจะบก จะไถจะเกตอย่างใด แผ่นดินมันตึงเดือดร้อน มันตึงหนี ตึงว่าบ่ด่าอย่างหื้อใผอะเนี่ย นั่นก็มีความอดทน ใจ๊ขันติธรรม บารมีธรรมเนี่ย ในบารมี 10 เนี่ย ญาติโยม เอาจ๋นชนะพญามารได้ จึงได้ตรัสรู้เป๋นอนุตตรสัมมาสัมโพธิญาณ คือเป๋นพระพุทธเจ้า เนี่ย ก๋านหื้อตาน ก๋านบำเพ็ง ก๋านหยังก็ต๋าม ขาดความอดทนบ่ได้ ถ้าขาดขันติธรรมเมื่อใด ความสำเร็จเกิดได้ยาก ก็ขอฝากกับญาติกับโยมเน่อ เอาละ วันนี้อันว่าเป๋นเวลาปอเหมาะปอดี อายุ วัณโณ สุขัง พลัง ปบกั๋นใหม่โอกาสหน้า เจริญพร สวัสดีครับท่านผู้ฟังที่